신공항은 가덕도로 와야 한다는 부산 지역의 입장을 살펴보겠습니다. 부산에서는 안전하고 24시간 운영이 가능한 가덕도가 최적의 공항 입지라는 입장입니다. 김종호 기자입니다. 신공항 논의가 본격화한 것은 지난 2002년입니다. 김해공항으로 접근하던 중국 민항기가 공항 북쪽 돛대산에 충돌하며 승객 120여 명이 숨지는 참사가 벌어진 해입니다. 신공항 건설 필요성이 제기되면서 한국교통연구원이 지난 2003년부터 2006년까지 부산 경남 지역을 중심으로 신공항 타당성과 입지 조사를 벌였습니다. 당시 밀양은 후보지로 거론되지 않던 상황이지만 부산 가덕도가 여러 조건을 만족한다는 결과가 나왔습니다. 공항 입지에 기본적인 전제 조건이 있습니다. 일단 안전해야 되고 소음 영향이 없어야 되고 확장 가능해야 됩니다. 이 세 가지 조건을 갖출 수 있는 곳이 우리 영남 지역에는 가덕 해안밖에 없습니다. 하지만 정부가 적극적으로 나서지 않자 부산시는 주변 지자체와 함께 지역을 아우를 신공항 추진에 나섭니다. 이 과정에서 밀양이 새로운 입지로 떠올랐지만 부산시와 시민들은 가덕도의 상대는 아니라고 봅니다. 저희들은 공정하고 객관적이고 투명하게만 진행이 된다면 반드시 가덕 입지가 결정될 것으로 믿고 있습니다. 또 대형 참사의 원인이 된 산 때문에 김해공항이 더 안전한 새 입지를 찾고 있는 상황에서 산이 많은 밀양은 적절한 대안이 아니라는 논리도 펴고 있습니다. 여기에 원래 있던 우리 집 문에 문제가 있어 새 위치에 새롭게 달려고 하는데 이웃들이 뺏어가려 한다는 논리로도 불만을 터뜨리고 있습니다. YTN 김종호입니다.